ます。 전 세계에서 가장 큰 교회 중에 하나 교회가 미국 LA에 있는 오렌지 카운티에 있는 수정교회죠. 全世界で一番大きな教会の一つとして今ロスにある教会があります。 한번 LA 가시거든 한번 가보시기 바랍니다. アメリカのロスに行かれた方は一度見学なさってもいいと思い 교회 ます。 전체가 유리로 만들었습니다. 教会の全体が水晶ガラスで作られています。 그 교회 담임 목사님은 유명한 세계적인 부흥사 로버트 술로 목사님이었어요. その教会の主任牧師は有名な牧師であるロバート・シュラーという担任牧師でした。 한국 교회 그분의 영적인 바람이 한번 들어왔죠. 韓国の教会にもその方の霊的な風が一度吹いたことがありま 할 す。 수 있다. やればできる。 하면 된다. やれば誰でもでき 그 る。 바람이 한국에 많이 들어왔어요. そのような風が韓国にも吹き荒れました。 그래서 교회에서 한국에서도 할 수 있다 하면 된다. 막 이런 영적인 부흥들이 일어났죠. なので韓国でも誰でもやればできるというそのような復興が起き上がりました。 그런데 이 교회가 파산 신청을 했죠. しかしその教会が破産申請をしたわけです。 교회를 지어놨는데 교회 운영이 안 되는 겁니다. 教会を建てておきましたが、教会を運営することが難しいわけで 그 す。 말은 뭐가 안 된다는 말이죠? それは何が成り立たないということでしょうか。 교회당이 안 된다는 말이 아니죠. 教会堂が成り立たないというこ 그 とがあり 안에는 ます。 교회가 교인들이 안 된다는 말. そこに集まっている教会である信徒が成り立たないとい 자, うことで 오늘 す。 하나님께서 나에게 뭘 말씀하신가를 아셔야 돼요. 今日神が私に何をおっしゃっているのか皆さんが知らなければいけません。 교회당이 중요한 게 아니죠. 教会堂が重要なわけではありません。 교회가 중요한 거예요. 教会が重要であります。 왜 그렇게 아름답게 세계적으로 큰 교회를 지어놨는데 하면 된다고 그랬는데 안 되느냐 이 말이에요. なぜそれほど美しい世界的な大きな教会を建てておいてやればできると言ってもうまくいかないのでしょうか。 그 교인들이 안 되는 겁니다. その信徒が成り立たないからです。 여러분이 안 되면 교회는 무너지는 겁니다. 皆さんが成り立たないと教会は潰れます。 이거는 교회당이잖아요. これは教会堂です。 그 아름다운 수정교회가 로마 카톨릭에서 사표했어요. その美しい水晶で作った教会をカトリックでそれを買いました。 그렇게 아름답게 지어놨는데 それほど美しい教会をです。 다 다른 종교가 딱 사표했어요. 結局他の宗教がそれを買っていきます。 이번에 더 놀라운 일이 또 일어났어요. 今回また驚くことがありました。 그게 7월 달에 신천지라는 이단들이 그 교회에서 집회를 해버렸어요. また去年の7月には新天地という異端たちがその教会で集会を行いました。 이만희라는 사람 나는 자기가 하나님이라고 하거든요. イマニという人、自分がキリストだと言います。 그 교회를 빌려서 집회해버렸어요. その教会を借りて集会をしました。 천주교는 몰라요. 교회가 뭔지 저것들과 비슷하거든요. カトリックも何も分かりません。自分たちと似ているからです。 돈 주고 빌려달라니까 빌려주는 겁니다. お金をくれて貸してくれと言うから貸すわけです。 자, 이런 현상이요 지금 일어나고 있는 거예요. 今そのような現実が起こっています。 한국의 큰 강남에 있는 교회들이요 무너지는 겁니다. 韓国にも大きい教会が崩れていきます。 그렇게 잘 지어놓고 素晴らしい建物たちが 이유를 아셔야 됩니다. その理由を知らなければいけません。 교회당이 무너지는 게 아닙니다. 教会堂が崩れているわけではありません。 그 속에 신자들이 무너진다 그 말이에요. 教会の中にいる信徒たちが崩れているわけです。 여러분이 살아야 돼요. 皆さんが生かされなければいけません。 나는 큰 교회 다닙니다. 私は大きい教会に通ってい 자기가 ます。 자기가 큰 사람이 아니요. だからといって自分が大きい信徒ではありませ 내가 ん。 작은 교회 다닙니다. 私が小さい教会に 그런다고 通ってい 내가 ます。 작은 사람이 아니요. だからといって私が小さな人ではありません。 복음이 없는 신자는 무너집니다. 福音がない信徒は倒れてしまいま 저는 す。 여러분에게 바라는 게 없어요. 私は皆さんに願うことはありません。 있다면은 복음 운동을 지속할 수 있는 것만 바라는 겁니다. あるとしたら福音運動を持続してほしいということで 이 す。 교회 저 교회 가면요 문제는 사람이 많아요. この教会、あの教会には問題がある人がいっぱいい 뭐가 ま 안 す。 되는 겁니까? 何が成り立たないのでしょう 복음이 か。 안 되는 겁니다. 福音が成り立たないわけ 그러면 です。 그 교회에서 지속할 수가 없는 겁니다. となるとそこで持続することが不可能です。 자, 교인들이 큰 교회에서 예배를 보고 있어요. 多くの信徒が大きな教会で礼拝を捧げ 아, ま 나는 す。 세계적으로 가장 큰 교회 다니는 신자다. 私はこれほど大きい教会に通っている信徒ですよ。 세계에서 가장 큰 파이프 오르간을 교회에 설치해 놨어요. その教会は世界で一番大きいパイプオルガンを設置してあります。 얼마나 웅장하겠어요. どれほど音がすごいでしょうか。 성가대 찬양. 聖歌隊の賛美 예배할 も 때 です。 얼마나 장엄하겠어요. 礼拝 뭔가 の時に壮大な雰囲気になるはずです。 무너질 수 없는 교회가 무너지는 거예요. しかし崩れることがない教会が崩れてしまうわけです。 알아셔야 됩니다.
それを知らなければいけません。 여러분이 교회입니다. 皆さんが教会で 지금 す。 그 이야기하고 있어요. 今その話をしているわけです。 내가 무너진다 이 말입니다. 私が崩れてしまうわけです。 1년, 2년, 몇 년 동안 잘 몰라요. もちろん1年、2年、3年は分かりません。 이게 오래 갈수록 무너지는 거예요. しかし長く続けば続くほど崩れていきま 왜 す。 무너집니까? なぜ崩れますか？ 복음이 희미한 거예요. 福音が薄いからです。 복음이 없는 겁니다. 福音がないからです。 복음이 없으면 그 사람은 종교인이에요. 福音がないとその人は宗教人です。 이 교회가 복음이 없으면요 절간하고 똑같은 거예요. この教会に福音がなければお寺と同じです。 우리가 복음이 없으면요 절간 절에 나가는 신자하고 똑같은 거예요. 私たちに福音がなければお寺を通っている人とあまり変わりはありません。 교회는 뭡니까? 教会とは何でしょう？ 영적인 병을 고치는 곳입니다. 霊的な病を癒す場所です。 병 고치러 와야 돼요. 病が癒される場所であります。 돈을 벌느냐 이게 아니잖아요. お金を稼ぐということではありません。 질병을 치료하는 데가 아닙니다. 病気を治すことでもあります。 영적인 병을 치유해야 된다. 霊的な病を癒す場所です。 하나님 만나야 될 거 아닙니까? 神に出会わなければい 제 けませ 문제 ん。 해결 받아야 되죠. 罪の問題も解決されな 사단에서 ければいけませ 빠져나와야 ん。 되죠. サタンから逃れなければいけません。 빠져나왔다 그래서 내 영적 문제는 또 그대로 가지고 있다 이 말이에요. 逃れたからといっても霊的問題はそのまま持っています。 아니 교회 가는데 왜 갑니까? 이렇게 물어보는 사람이 있어요. 教会に行っているのになぜ行きますかと聞く人もいます。 난 돈도 있어요. 私はお金もあります。 교회 갈 이유가 없어요. 教会に行く理由 나는 があり 공부 ませ 많이 ん。 해서 나는 취직해서 높은 자리를 차지하고 있습니다. 私は職業もあって賢いから教会に行く必要があり 나는 ません。 집도 있고 먹을만 합니다. 私は家もあって十分生きれま 나는 す。 부족한 것이 없습니다. 私に足りないものはありません。 나는 교회 갈 이유가 없습니다. 그래요. 教会に行く必要がありませんという人がいます。 없는 것처럼 보여요. ないようにも見えます。 왜? 눈에 보면은 없는 것처럼 보이는 거예요. なぜなら目に見えるものばかり数えたらそうであります。 사단이 속이는 거죠. サタンがそのように騙します。 우리는 눈에 보이는 걸 위해서 오는 게 아니잖아요. 私たちは目に見えるものゆえに来ているわけではありませ 하나님 ん。 눈에 안 보입니다. 神も目に見えます。 영적인 문제 하나님 영적인 문제 눈에 안 보입니다. 霊的な問題も目には見えませ 귀신 ん。 눈에 안 보입니다. 悪霊も目には見えませ 사단 ん。 눈에 안 보입니다. サタンも目には見えま 천국 せん。 지옥 눈에 안 보입니다. 天国や地獄も目には見えません。 안 보인다니까요. 目に見えないわけです。 그러니까 세상 거 있으면 되지 뭘 교회 가냐 이 말이. なので世のものがあると教会に行く必要がないというわけです。 여러분 불신자도 그렇고 교회 다니는 사람도 이런 사람 많잖아요. 未信者もそうですが、教会に通っている人の中でもいっぱいいます。 교회 와서 하나님 만나지를 못한다면은 그 사람은 영적인 병을 가진 사람이에요. 教会に来ても神に出会うことができなければ、その人は霊的な病を持っている人 그 で 사람 す。 신분은 마귀 자녀예요. その人の身分は悪魔の子供です。 교회 다녀도 하나님이 속에 성령이 안 계시면은 그 사람은 마귀 자녀라 이 말. 教会に通っていても内側に聖霊が宿われてないものは悪魔の子 그냥 供で 교회 す。 앉아 있는 거 예배 보는 거지. ただ教会に座って礼拝を見ているだけです。 너희는 너희 아비 마귀에서 났다 그랬죠. あなた方の父悪魔から生まれたと聖書は言っています。 소속은 마귀요. 所属は悪魔であります。 그 증거가 뭡니까? その証拠が何でしょうか？ 불신자들은요. 마귀 자녀니까 마귀가 좋아하는 짓을 하는 거예요. 悪魔の子供であるため悪魔が好むことをします。 점 보고 占いをしたり、 뭘 형성 앞에서 빌고 何か形の前でひれ伏したり、 부적 붙이고 お札などを用いたり、 점도 보고 한국 사람 굿도 하고 占いやお祓いをしたり、 사주도 날짜도 보고 日にちも合わせてみ 또 たり、 제사도 하고 法事もしたりしま 그건 す。 뭡니까? それは何でしょうか？ 네 소속이 그렇다 이 말이야. 所属がそうであるわけ 넌 です。 마귀 자녀야. 悪魔の子供で 하나님 ある。 자녀는 그거 할 필요가 없지요. 神の子供はそういう部分が必要ありません。 그러니까 살다 보면요 계속 정신적인 문제가 오는 겁니다. なので生きていく中で続けて精神的な問題が現れるわけです。 돈은 버는데 문제는 계속 와요. お金は稼いでも問題は続きます。 성공하고 출세하는데 집안에 문제는 계속 들어와. 成功して出世しているのにもかかわらず家には常に問題があり 정신 ます。 문제 옵니다. 精神的な問題があります。 술 마셔야 돼요. お酒も飲みます。 잠이 안 오니까 眠れないからです。 불면증이니까 不眠症を患ってい 우울증 ます 옵니다. うつもあります。 약으로 치유할 수 없어요. 薬で癒すことができません。 겉으로는 부족함이 없는데 表には足りないものがなさそうに見えますが、 정신적인 병을 가지고 살아가요. しかし精神的な病を持って生きていきます。 쾌락은 있는데 행복은 없어요. 快楽はあっても幸せはありません。 즐거움은 있는데 누림은 없는 거예요. 楽しみはあっても味わいがありませ 그게 ん。 불신자입니다. それが未信者です。 이렇게 살다가요 딱 병이 와요. そのような生き方の中で結局病に遭います。 가정의 병, 家庭の病、 자녀들 깨지고, 고도모가- 고도가 깨지고, 子供が砕かれ、 그리고요
의사가 치유할 수 없는 병 딱 가지게 되는 거예요. そして結局どこでも治せない病まで持つようにもなります。 성공하는 것처럼 보이지만 오래 못 갑니다. 成功のように思えますが長続きもしません。 그리고 죽어요. それで死にます。 지옥이 없으면 좋은데 地獄などなければいいのですが、 없으면 좋은데 なければいいのですが、 성경은 있어요. しかし聖書はあると言います。 있다고 예수님께서 말씀하시는 거예요. あるとイエスがそのようにおっしゃっています。 지옥 가서 영원히 사는 겁니다. で地獄で永遠に暮らす。 아니 그걸로 끝납니까? それで終わるでしょうか。 자기 자식들이 꼭 아버지 엄마를 닮아가지고 아버지 엄마 있는 짓을 하다가 아버지 엄마 있는 곳으로 같이 또 그곳에 오는 거예요. その子供たちも両親の生き方通りに生きて結局いる場所にまた地獄に送られていきます。 이걸 해결할 수 있는 길이 있잖아요. それを解決できる道があります。 그 길이 교회입니다. その道が教会であります。 그 길이 그리스도입니다. その道がキリストであります。 그럼 교회 와서 예수 그리스도 모르면 말짝 세상 말로 도루묵이에요. 結局教会に来てキリストを知らないと何の意味がないわけです。 교회 와서 그리스도 모르면요 재미가 없는 거요. 教会に来てキリストを知らないと何の楽しみがありません。 돈이 좀 생겨야 되는데 お金ができなければいけない。 병도 좀 고침받아야 되는데 病も癒されなければいけない。 전문가 잘 돼야 되는데 何かうまくいかなければいけない。 교회만큼 안 되는 것도 없어요. 教会ほどうまくいかない場所もありません。 왜 그렇지요? なぜでしょうか。 하나님 안 믿으니. 神を信じないからです。 아, 나는 하나님 믿습니다. いや、私は神を信じま 나는 す。 왜 안 됩니까? なぜ私はうまくいかないのでしょうか。 말씀 안 잡으니까 御言葉を握らないからです。 기도 안 하니까 祈らないからです。 하나님께서 가장 원하는 전도하고는 관심이 없어요. 神が最も願われる伝道とは全く関心がないからで 그러니까 す。 하나님께서 축복해 줘야 할 이유가 하나도 없는 な 거예요. ので神が祝福されるべき理由が一つもないわ 여러분 けです。 이유 있는 신앙생활 하시기를 바랍니다. 皆さんは理由がある信仰生活をしてください。 하나님 우리에게 주실 것 다 줬어요. 神は私たちに全てを与えられまし 이제 た。 우리에게 뭘 원하십니까? 今私たちには何を願われていますか。 여러분들 생명운동 하기를 원하는 거예요. 皆さんを通して命の運動をなさることを願われています。 예수님이 오셔서 이제 할 수가 없어요. イエスがまた来られてそれをできません。 오실 이유가 없어요. 来られる理由がありません。 이제 하나님께서 여러분 속에 성령으로 와 계시는 겁니다. 今やもはや皆さんの中に聖霊で来られてい 이제 ます。 여러분을 통해서 하나님이 일을 해 나가시는 겁니다. 皆さんを通して神の働きをなされていくわけ 그러니까 です。 여러분이 구원받고 하나님과 소통이 안 된다면은 교회가 무너지는 거예요. なので救われて皆さんが神と交わりができないんであれば皆さんである教会は崩れます。 장로 무너집니다. 長老も崩れます。 그러니까 폼 잡을 필요 없어요. なのでかっこつける必要もあり 건사, ません。 집사 오래 예수 믿었다 다 무너지는 겁니다. 監視羊長く信じたものであってもみんな崩れていきます。 그래서 만나 보면은 나도 옛날에 교회 다녔다는 거예요. で話してみると私も以前は教会に通っていた 나도 と 이제 言います。 집사, 장로, 건사 했다는 거예요. 私も長老や監視だったと言います。 교회가 무너진 겁니다. 教会が崩れるということです。 여러분 무너지지 마시기를 주의 이름으로 皆さん 축복합니다. は崩れないことを主の皆で祝福いたします。 구원받고 무너지는 사람은 천지라니까요. 救いを得ていても崩れる人は山ほどいます。 그 수정교회 아름다운 교회에서 지휘하는 지휘자 교회에서 자살했잖아요. その美しい教会推奨で作った教会で聖歌隊の指揮をしていた人が教会で自殺をしました。 놀라운 일이요. 本当に驚くべき話 누가 です。 알았겠습니까? 誰がそれを知ったでしょうか。 지휘자가 예수 안 믿는 걸 指揮者がイエスを信じていないというこ 누가 とです。 알았겠냐 이 말입니다. 誰が知ったのでしょうか。 지휘자가 자살할 줄을 指揮者が自殺をするということ。 그럴 수는 있는데 表はありま 세례는 す。 받았는데 洗礼は受けました。 직분은 가지고 있겠지요. 職分も持っているはずです。 그리스도가 없든지 しかしキリストがなかったか、 그리스도가 약하든지 キリストが弱いか、 그러면 누가 덤벼듭니까? 結局誰に襲われますか。 사단이 덤벼들어요. サタンに襲われてしまいます。 그래서 예수 믿고요 망하는 겁니다. だからイエスを信じても滅んでいきます。 아무 일도 못하는 거예요. 何もできないわけです。 밥 3끼 먹다가 가는 겁니다. ただ3食食べて死ぬだけです。 여러분 인생 좀 멋진 인생 되기를 바랍니다. 皆さんの人生は素晴らしい人生になることを願います。 내가 왜 안 됩니까? なぜ私がうまくいかないのでしょうか。 하나님은 여러분을 안 되게 하실 하나님이 아니요. 神は皆さんをうまくいかないようにさせる神ではあり 생각 ません。 바꾸세요. 考えを変えてください。 내가 안 되고 있다는 걸 모르는 거다. 이 말. 私が成り立っていないことを知らないだけです。 내가 안 되고 내가 병 걸리고 있는데 私が病の中にいるわけです。 왜 안 되냐 이 말이에요. しかしなぜうまくいかないのかと聞き 병부터 ます。 고쳐야 될 거 そ 아닙니까? の病から癒さなければいけません。 병을 고쳐야 뭘 할 거 아니에요. その霊的病から癒してから何かをしなければい 교회 けま 와서 せん。 은혜 많이 받으시길 だから 바랍니다. 教会に来て多くの恵みを得てください。 왜 되냐 안 되느냐 신경 끊으세요. 何かができるできないうまくいくは考えないでく 저 ださい。 사람이 어떤 날 있느냐 신경 끊으세요. あの人にこれがあってなぜ私にはない考えないでください。 하나님과 소통이 제일 문제입니다. 神との交わりが一番最初であります。 소통만 되면은 풀리는 겁니다. 疎通さえ成り立っていれば全てが解かれます。
교회부터 회복해야 돼요. なので教会から回復しなければいけません。 건물 중요한 게 아닙니다. 建物が重要なわけではありません。 이건 무너질 수 있어요. これは崩れることもあります。 솔로몬 성전 무너집니다. ソロモンの神殿も崩れました。 아름답게 지었죠. 美しく建てた教会です。 무너졌어요. しかし崩れました。 성경불 스룹바벨 성전 무너졌습니다. ゼルバベル神殿も崩れました。 헤롯 성전 40년 동안 지은 성전 무너졌어요. 40何年間作った神殿であったヘロデ神殿も崩れま 그래서 した。 지금 유대인들이 6월절 되면 1년에 한 번씩 가봤어요. 통곡의 벽에서 기도하죠. 여러분 사진 보셨죠? 이스라엘? 그 무너진 성전이라. 今もユダヤ人たちが杉越祭になるとその現地に行って涙を流しながら祈っています。 소련은 95%가 교인들이었어요. 旧ロシアは以前は 95% が信徒でした。 그리스도가 없어요. しかしキリストがあり 믿음이 ません。 없어요. 信仰が 왜 예수 믿어야 이제 자기 정체성을 놓쳐버렸어요. なぜイエスを信じなければいけないのか自分の招待性を失ってしまいました。 무너지고요. 공산당이 점령해버려요. 結局崩れ共産党の国となりました。 유럽 교회 문 닫았어요. ヨーロッパの教会ももう閉めていま 큰 す。 교회 가면 교인들이 없어요. 大きな教会に行っても信徒がいません。 미국 교회는 복음이 없습니다. アメリカの教会は福音もありません。 여러분 아세요? 교회는 교회당 무너집니다. 教会堂は崩れます。 여러분이 교회입니다. 皆さんが教会です。 여러분이 교회당일 수 있어요. 皆さんがまた教会堂でもあります。 오늘 하나님의 메시지가 뭡니까? 今日神のメッセージは何でしょう 너 무너지지 말라는 か。あ 겁니다. なたが崩れてはいけないということです。 구원받고도 무너집니다. 救いを得ていても崩れます。 세례받고도 무너지는 겁니다. 洗礼を受けていても崩れます。 내 아버지가 목사님입니다. 私の父は牧師です。 내가 3대째 예수 믿습니다. 私は3代目信じています。 어떤 분은 5대째 믿어요. ある人は5代目とも言います。 무너져요. しかし崩れます。 제가 어릴 때 다녔던 그 교회 목사님 그 밑에 장남은 한국의 큰 교회 큰 신학 대학의 총장을 지내신 분이에요. 私が昔幼い頃通っていた教会の牧師の息子は韓国の大きな進学校の総長だった方です。 그 밑에 동생 중간에 있어요. そしてその弟がまたいます。 김상됐어요. 그 밑에 동생이 저하고 1살 차이 친구예요. そのキムさんはその弟はキムさん、弟もキムさんですね。キムさんが私と友達です。 근데 제가 소식을 들었어요. その人から話を聞きました。 이방매 두 번째 목사님 아들이요. 예수 안 믿는 거예요. その2番目の息子がイエスを信じないとい 교회 うこ 안 とです 다니는 겁니다. 教会に通わないと。 골프 샵 하고 있다는 거예요. ゴルフショップを営んでいます。 교회는 안 다녀요. しかし教会には通いま 저는 せん。 충격이었어요. 私はそれが衝撃でした。 아니 목사님 딸 아들인데 いや、牧師の息子なのに 교회 안 다닌다는 겁니다. 教会に通わないということです。 무너집니다. 崩れていきます。 그분이 구원은 받았을지도 몰라요. その方はもちろん救いは得ているかもしれません。 뭐가 없다는 겁니까? 何がないということでしょう 그리스도가 か。 없는 겁니다. キリストがないということです。 그러면 뭐가 없다는 겁니까? では何がないという 인생의 삶의 목적이 없다는 거예요. 人生に暮らしに目的がないということです。 여러분 왜 삽니까? 皆さんは何で生きていますか。 돈 벌려고 사시죠. 稼ぐために生きていますか。 돈 벌어서 뭐 할 じゃ 겁니까? あ稼いでどうしますか。 돈 벌어서 뭐 할 겁니까? 稼いで何をしますか。 좋은 집 살겠죠. 良い家を買うでしょう。 행복하십니까? 幸せですか。 좋은 음식 먹으면 행복하십니까? 良い食べ物を食べたら幸せですか。 좋은 옷 입으면 행복하십니까? 良い服を着たら幸せですか。 돈 벌어 뭐 하겠냐 이 말이에요. お金を稼いで何をしますか。 생각을 해보세요. 少し考えてみてください。 로마 우르만 대학에 다니는 한 학생이 등록금이 없어서 큰 부자를 찾아갔다 그랬잖아요. ローマのウルマン大学という大学に通う一人が登録金がなくてあるお金持ちを訪ねていったそうで 돈 す。 좀 빌려주세요. お金を貸してください。 그래서 이 부자가 물어봤습니다. そのお金持ちが聞いたそうです。 네가 돈 주면 뭐 할 거냐? このお金をあなたに渡したらあなたは何をするのか。 대학 졸업하겠습니다. 大学を卒業できますと言い 그래 ました。 대학 졸업하면 뭐 할 거냐? じゃあ大学を卒業したらどうするのか。 취직할 겁니다. 就職します。 취직하면 네가 뭐 할 거냐? じゃあ就職したらどうするのか。 결혼할 겁니다. 結婚します。 결혼하고 그다음 네 뭐 할 거냐? 結婚してその後は何をするのか。 좋은 집 살 것입니다. 良い家に暮らします。 좋은 집 사고 네가 뭐 할 거냐? じゃあ良い家に暮らして何をする 그냥 のか。 편안히 살 겁니다. 安らかに暮らしま 그리고 す。 살다가 네가 뭐 할 거냐? 結局その生き方で何をするのかと。 죽겠죠. 死ぬでしょう。 네가 죽고 난 다음에 어디 뭐 할 거냐? じゃああなたが死んでからどこに 어디 行く 갈 のか。 거냐 이 말이에요. どこに向かうのか。 이 청년이 답을 못 한 거예요. その青年はそれには答えられませ 그래서 んでした。 부자가 이야기해 줬답니다. でお金持ちがこう言ったそうです。 네가 가는 종점을 알고
인생 살아라. あなたが行く終点を知って人生を生きてください。 여러분이 왜 삽니까? 皆さんは何で生きていきますか？ 예수 믿어야 될 거 아니에요. イエスを信じなければい 하나님 けませ 만나야 ん。 되겠죠. 神に出会わなければいけません。 창세기 3장 문제 해야 되겠죠. 漱石三書の問題から解 그 放さ 다음에 れるべ 우리 きです。 인생의 꿈이 뭡니까? ではその次の私たちの人生の夢は何で 하나님이 しょう？ 일을 하는 겁니다. 神の働きをすることです。 나를 통해서 하나님이요, 하나님 일을 하라고 우리를 부르신 거예요. 私を通して神の働きをするために私を召されたわけです。 하나님 일을 어떻게 합니까? じゃあ神の働きをどのようにしますか？ 목사 되는 말이 아닙니다. 牧師になりなさいということではありません。 가급적이면 되지 마세요. できるだけなら皆さんしないでください。 가능한 예수 신학 쪽 가지 で 마세요. きるだけ進学校には行かなくていいと思います。 정말로 내가 하나님을 해야 되겠다는 사람만 가세요. 本当に神の働きを私がするという人だけが言ってくださ 그러면 い。 여러분 뭐 하실 겁니까? では皆さんはどうしますか？ 직장에 왜 갑니까? 皆さんは職業があります。 월급 받으러 안 가잖아요. もちろん給料のために向かわれる方ではないと思い 그건 ます。 수단이죠. それは手段 그걸 です。 가지고 우리는 하나님 일을 하는 겁니다. その手段を用いて神の働きをするわけです。 사람을 살리고 人を生かし 하나님의 계획 속에 들어가 있고 神の計画の中に入って 그게 내 비전과 꿈인 겁니다. それが私のビジョンであり夢であります。 그렇게 사시다가 여러분이요 하나님과 소통하다가 천국 가는 そ 거죠. のような神との交わりを持って結局天国に行くわけです。 아름다운 교회 되시길 바랍니다. 美しい教会となることを願います。 거기다가요 눈에 보이는 걸 쫓아갑니다. しかしほとんどの人が目に見えるものを追っていきます。 오늘날 얻었다고 생각했는데 아니요. ある日得ていると思っても違います。 다 이뤘다 그러는데 이게요 물거품이요. 成し遂げたと思っても全てが泡です。 내가 성공했다고 다 보니까 이게요 배설물이요. 成功したと見たら全てがチリアクタです。 저는 돈 많은 부자인데 밥을 못 먹어요. 私はお金がたくさんあるのに食事ができない人を見たことがあります。 미장이 안 좋아가지고. 胃が悪いからです。 돈은 막 생겨요 그냥. お金はどんどんできていきます。 돈 생기면 뭐합니까? できてどうしますか？ 먹지도 못하는데. 食べることができません。 여러분 기억하세요. 皆さんは忘れないでく 이후에도 ださい。 말씀드리겠지만 2部にも語りますが 여러분 뭘 입을까 뭘 마실까 걱정을 할 필요도 없어요. 皆さんは何を食べるか着るか一切悩まなくて大丈夫で 걱정하지 す。 마세요. 悩まないでください。 하나님의 자녀입니다. 神の子供です。 아니 그 정도 안 믿으면 교회 안 나와야지. それくらい信じなければ教会に来る必要がある。 하나님이 나에게 의식주 안 주시고 떡 안 주고 옷 안 주고 밥 안 주면 예수 안 믿어야지. 神が私たちにいい食事の問題でもう解決できなければイエスを信じる必要がないです。 그건 기본이잖아요. それは基本であります。 여러분 기본을 위해서 살면 안 돼요. 皆さんがその基本のために生きてはいけません。 하나님께서 우리에게 큰 비전을 주었어요. 神は私たちに大きなビジョンを与えられました。 제자들에게 비전을 주었어요. 弟子たちにもビジョンを与えられました。 촌 사람들에게, 田舎者たちに 베드로에게, ペテロにです 안드레에게, アンドレ 야고보에게, ヤコボにです。 무식한 자들에게 無知な者たちに 하나님이요 꿈을 주었어요. 主は夢を与えられました。 그게 비전이요. それがビジョンです。 여러분 교회가 이런 꿈을 가지고 사셔야 돼요. 教会である皆さんが夢を持って生きなければいけません。 비전을 품으세요. ビジョンを抱いてください。 여러분이 하나님의 사람이요. 皆さんは神の人です。 밥 3끼 먹다가 일하다가 죽고 끝나는 인생이 아니라 그 말. 3食食べて死んで終わる人生ではないということです。 예수님께서요. 예루살렘에 오셔가지고요. 예루살렘 성교회를 들어갔어요. 今日イエス様がエルサレムに来られて教会に真っ先に向かわれま 자, した。 예수님께서 우리 교회에 들어오셨다 이 말이에요. イエス様が私たちの教会に入って来られたというこ 그 とです。 말입니다. その話です。 6월 날 예루살렘 성전에 가니까 이게 교회가 엉망이요. 杉越の日にエルサレムの教会に向かってみたら教会がめちゃくちゃです。 6월절 절기를 지키는 겁니다. 杉越祭の祭りは守っています。 6월절이 뭐죠? 杉越祭とは何でしょう？ 이스라엘 백성들이 애굽에서 430년 동안 노예로 살고 있었어요. イスラエルの民は430年間エジプトで奴隷として生きていました。 사단에게 못 빠져나와요. サタンから逃れることができません。 바로에게 못 빠져나와요. パローから逃れることができません。 노예에서 고생하고 수고하고요. 그래 계속 자식들이 그렇게 실패를 당하고 살다가 죽는 거예요. 代々その奴隷が受け継げられて結局死んでしまいます。 하나님께서 모세를 통해서 6월절 날 양 잡아가서 피를 집에 대문 앞에 발라라 그랬어요. 神はモーセを通して羊の血を門の柱に塗りなさいと言われました。 그들 행기 없습니다. 彼らはしたことがあります。 양 잡아서 피 발라서 피 발라 문에 발란 거예요. 羊を捕まえてただ門中に血を塗っただけです。 그런데 애굽에서 빠져나왔어요. それだけなのにエジプトから逃れました。 운명에서 빠져나온 거예요. 運命から逃れたわけです。 팔자에서 빠져나온 거예요.
定めから逃れたわけです。 여러분이 예수 믿었기 때문에 여러분은 운명팔자와 상관이 없는 거예요. 皆さんはイエスを信じているからそのような運命と関係がないわけです。 유월절은 절기는요 예수 믿고 구원받았다 그 말이에요. 杉越の祭りはイエスを信じて救われたということです。 애국에서 빠져나왔다 그 말이에요. エジプトから逃れたということ 그게 です。 유월절 절기입니다. それが杉越祭の祭りです。 그러면요 주인공이 뭐죠? では主人公は誰でしょう。 피가 주인공이 아니에요. 杉越の祭りの主人公は血ではありません。 양이 주인공이 아니에요. 羊でもありません。 피의 주인공은 그리스도죠. 杉越の祭りの主人公はキリストです。 피를 흘린다는 말, 양 잡아서 피 흘렸다는 말은 예수 그리스도가 오셔서 십자가에 못 박혀 죽으신다는 말이죠. 羊の血というのはイエス・キリストが来られて十字架で死なれるということです。 그럼 예수님을 즐겨야죠. ではイエスを楽しまなければいけません。 예수님을 찬양해야 되죠. イエスを称えなければいけません。 주인공이 없어요. しかし主人公がありません。 자, 우리 교회 동경 임마누엘 교회 예수님이 오셨어요. この東京インマヌエル教会にイエス様が 아, 来られた 예수님이 としましょ 오셨다고 う。 봅시다. 来られたとしましょう。 여기에 뭐가 있어야 돼요? じゃあここに何がなければいけないので 주인공이 しょう。 있어야 돼요. 主人公がなければいけない。 예수 믿고 구원받았어요. イエスを信じて救われました。 예수가 나와야 돼요. イエスが現れな 예수 ければい 이름이 けません。 나와야 돼요. イエスが現れなければいけま 여러분의 せん。 이름에 예수 그리스도가 나와야 돼요. 皆さんの口からイエスが出てこなければい 그런데 けま 이 せん。 교회 6월절 날 이 예루살렘 교회는 예수가 없어요. しかしこの杉越の祭りの教会、イエスがありません。 동전 소리, 짐승 소리, 다투는 소리밖에 없어요. お金の音や動物の音、争う音しかありません。 짐승 소리가 왜 납니까? なぜ動物の音がしていますか。 옛날에 교회 올 때요. 부자는 소 잡든지 염소 잡든지 양 잡든지 뭐 짐승을 가져서 짐승을 가져와서 피 흘려서 제물을 드려야 돼요. 当時、教会に来るときは、羊やヤギ、鳩など、動物を牛などを連れてきて、血を捧げなければいけません。 지금도 여러분 인도 가보세요. 今も皆さん、インドに行ってみてください。 짐승 끌고 교회 옵니다. 動物を連れて教会に来ます。 피 냄새가 얼마나 많이 나는지 모릅니다. 血の匂いがものすごいです。 그 강가에 その川岸に 피 냄새가 얼마나 흘린지 몰라요. 血の匂いでいっぱいです。 그 이제 구약 성서를 그들이 조금 알았다는 거겠죠. 彼らは旧約の聖書を知っているということでしょう。 그리스도를 모르는 겁니다. しかし、キリストを知りません。 짐승을 끌고 오는데 짐승이 집에서 끌고 오니까 피부 상하고 털도 빠지고 흠이 있을 수 있어요. 動物を連れてきていますが、家から連れてくるので、皮がめくれたり傷ついたりします。 하나님께 드리는 제물은 흠이 없어야 돼요. 神に捧げる生贄は傷があってはいけませ 근데 ん。 제사장이 안 받는 거예요. なので、祭司がそれを受けないわけ 이건 です。 흠이 많아. これは傷が多いと。 그럼 짐승이 아무 소용 없다. 예배를 못 드리는 거라 이 말이에요. では、連れてきた動物では礼拝を捧げることもできません。 그래서 제사장들이요 머리를 쓴 겁니다. だから祭司たちは頭を使います。 내가 당신들을 편하게 만들어 주겠다. 私があなた方を安らかにしてあげよ 짐승 끌고 오지 마라. う。動物を連れてこなくてい 요 い。 성전에서 있는 거 사라. 神殿にある動物を飼いなさい。 짐승 장사들하고 서로 결탄해가지고 이제요 짐승을 교회에서 파는 거예요. 教会で動物を売るようになりました。 흠이 있는 것도 오케이. 傷があっても大丈夫。 털이 빠진 것도 오케이. 毛がなくても大丈 조금 夫。 병든 것도 오케이. 少し病があっても大丈夫。 돈만 주면 되는 お 거예요. 金さえもらえればいいわけです。 그래서 짐승 파는 사람이 돈 얼마 주고 교회에서 제사장이 얼마 먹는 거예요. 結局それを売っていくらかを自分のものにするわけです。 짐승 소리, それが動物の音です。 동전 소리. お金の音。 옛날에는 이스라엘 로마에 속국됐기 때문에 드라크마를 써야 돼요. 以前はローマに属国していたためドラクマという金貨を使っています。 교회에서는 그걸 드라크마를 못 써요. しかし教会ではそれを使えません。 유대인들이 돈을 써야 돼. ユダヤ人のお金を使わなければいけ 성전 ません。 돈을 써야 돼. 神殿で使うお金が別途に 그게 ありました。 세겔입니다. それがセゲルです。 그거 바꿔야 돼요. それをまた変えなければいけません。 우리가 한국에서 한국 돈 가지면 일본 오면 일본 엔으로 바꿔야 될 거 아니에요. 韓国でもお金を持ってきたら円に変えるでしょう。 바꾸는데 거기에 환전할 때 수수료를 또 떼요. そのようにお金を両替するときまた手数料を 그걸 も 또 らいます。 제사장이 또 먹는 거예요. またその手数料を祭司たちが持っていきます。 교회가 이거예요. 教会がそうであります。 예수는 없고 イエスはありません。 그리스도는 없어요. キリストもありません。 딴짓 하고 있다 이 말이에요. 他のことをしているわけです。 여러분 저희 교회 오시면 저희 교회는 딴 걸 잘 안 합니다. 私たちの教会では他のことはあまりしません。 예수 없으면 어떤 교회는 뭐 바자회가 나쁜 건 아니에요.
もちろんバザーなどが悪いことではないと思います。 나쁜 건 아닙니다. 悪いものではありません。 김치 장사 나쁜 건 아니에요. キムチの商売も悪いことではありません。 교회에서 한국어 가르치는 건 나쁜 건 아닙니다. 教会で韓国語を教えるというのも悪いことではない。 교회에서 뭐 행사하는 거 그건 나쁜 건 아닙니다. 教会でいろいろなプログラムをするのも悪いことではありません。 할 필요는 없어요. しかしやる必要は特にありませ 우리는 ん。 그리스도 한 분만으로도 충분합니다. 私たちはキリスト一方でも十分です。 왜 바자야 합니까? なぜバザーをするのでしょう。 거기서 수익금을 얻어가지고 교회 헌금하겠다는 겁니다. そこで儲けるお金で教会に献金するということです。 좋은 생각이죠. もちろんいい考えです。 그러나 돈은 그리스도 안에 있는 겁니다. しかしお金はキリストの中にあります。 그 시간에 우리는 언약 잡고 말씀 잡고 기도하면 되는 겁니다. もしそういう時間があれば契約を握って御言葉を握って祈ればいいわけで 저희 す。 교회는 딴 걸 별로 할 줄도 모르고 잘 안 합니다. 私たちの教会は別なことはあまりできません。 교회는 예수 소리가 나와야 돼요. 教会ではいつもイエスの声が高まらなければ。 예루살렘의 성전에 가면 피 냄새가 납니다. エルサレムの神殿に行くと血の匂いが 짐승 漂いま 죽는 す。 냄새죠. 獣が死ぬ匂いで 예수 しょう。 죽는 냄새입니다. イエスが死ぬそのような匂い 그리스도 です。 구원하는 냄새입니다. キリストの救いの匂いです。 예수 이름이 나와야 돼요. イエスの皆が高めなければいけません。 너희들이 나를 누구라고 주님께서 질문했잖아요. あなた方は私と誰と思いますかと聞かれました。 틀릴 소리 하면 안 돼요. そこに間違った答えをしてはい 예수님은 けません。 에레미야가 아닙니다. イエスはエレミヤではありません。 구제하고 봉사하고 교회는 해야 되는데 그게 목적이 아니라 이 말이에요. 救済や奉仕も必要ですが、それが目的ではないということです。 엘리야가 아닙니다. エリアではありません。 신비운동, 능력운동, 신비주의 하는 것이 교회가 아니라 이 말이에요. 神秘運動、神秘主義に走るのが教会ではないという 방언 받아도 되고 안 받아도 되는 겁니다. 威厳は語っても語らなくてもいい 방언 받아도 예수 없으면 소용없는 威 거예요. 厳を語ってもイエスがなければ意味がありません。 신비주의 하는 곳이 아니라 이 말이에요. 神秘主義をする場所ではないということです。 세례요한이 아닙니다. バプテスマヨハネでもありません。 사회에 옳은 말 하고 말이요. 사회 구원하는 곳이 아니라 이 말이에요. 社会に向かって正しい言葉を発するような場所ではない。 선지자가 아닙니다. 預言者でもありません。 성경 공부하는 곳이 아니에요. 聖書の勉強をする場所でもありません。 너희들은 나를 누구를 아냐 그랬죠. あなた方は私を誰と思うのか。 주는 그리스도입니다. あなたは生ける神の御子、キリストです。 하나님 만나는 길입니다. 神に出会う道です。 제 문제 해결받는 길입니다. 罪を許される道です。 사단에서 빠져나오는 길입니다. サタンから逃れる道です。 당신이 이 문제를 해결하러 우리에게 오셨습니다. その問題を解決なさるために来られました。 그리스도를 믿으니까 그분이 예수님이야. そのキリストを信じて、その方がイエスです。 그래서 우리 예수를 믿는 거예요. だから私たちがイエスを信じるわけです。 하나님 만나면 되는 겁니다. 神に出会えばいいわけで 여러분 す。 무슨 문제가 있습니까? 皆さんに何の問題 내가 があります 하나님 만나면 되는 겁니다. 私が神に出会えばいいわけ 어떻게 です。 만납니까? どのように出会いますか。 말씀으로 만나세요. 御言葉で出会います。 말씀이 해답 답이요. 御言葉が答えです。 그리스도가 답이요. キリストが答えです。 말씀을 통해서 문제를 다 풀어버리라 이 말이에요. 御言葉を持って問題を解いていってください。 그래서 성경을 준 겁니다. だから聖書を与えられたわけで 요즘 す。 성경책 안 읽죠? この頃は聖書も読みません。 아예 성경 안 읽습니다. 聖書を全く読みませ 요즘 ん。 뭐 여기 딱딱 성경 구절이 다 나오니까 성경책 가져오지도 않아요. 聖句が出ているので聖書も持ち歩きません。 그러니까 집에서 성경 안 읽는다는 말이 되지. だから家でも聖書を読まないということでしょう。 성경 안 읽습니다. 聖書を読みません。 우리가 어릴 때는 그래도 성경 많이 읽었어요. でも私が幼い頃は聖書をたくさん読み 왜 ました。 이런 게 없었어요? でこういうのがなかったからで 오히려 す。 이게요 좋은 것처럼 보이지만 이게요 과학이요 우리를 방해할 수도 있는 거예요. 良いように思える部分が私たちを邪魔している部分もあります。 편한 게 좋은 게 아닐 수 있어요. 楽なものが良いものではないか 편한 もしれ 게 ない。 예수 그리스도를 놓칠 수가 있다 이 말이에요. 楽なものを通してイエスを逃すかもしれません。 그리스도 キリスト。 옛날 그리스도나 지금 그리스도는 똑같습니다. 今のキリストも昔の以前のキリストも同じです。 여러분 예, 교회 와서 그리스도만 발견하세요. 教会に来て皆さんはキリストを発見してください。 말씀 잡으세요. 御言葉を握ってください。 예수님이 말씀으로 오시는 겁니다. イエスは御言葉で来られます。 기도하세요. そしてお祈りしてく 그리고 ださい。 전도 잡으세요. そして伝道を握ってく 세 ださい。 가지만 하면 됩니다. この3つで十分 내가 です。 교회 와서 뭐 해야 됩니까? 教会に来て何をすべきでしょう。 오늘 내가 뭐 해야 됩니까? 今日何をすべきでしょう。 3 오늘이요. それが3つの今日 그게 です。 뭐요? 말씀 잡으시라 이 말. 祈りを御言葉を握ってください。 주일날 메시지 여러분 봤죠? 主日皆さんこのメッセージを受けます。 교회에 와서만 메시지가 나의 메시지만 되면 안 돼요. 教会でだけこれがメッセージになってはいけません。 여러분은 교회 나가는 순간에요 50%는 잊어먹습니다. 教会に出て行っても忘れてしまいます。 주일날 밤 자고 나면 80% 잊어먹습니다. また1日過ぎると全て忘れてしまいます。 하루 지나면 주일날 무슨 설교 들었는가 기억 없습니다. 何日過ぎていくと何を聞いたかも思い出せません。 그렇게 일주일 살다가 다시 교회 오는 겁니다. そのように1週間過ごしてまた教会に来ます。
영적으로 힘이 없어요. 霊的に力がありません。 일본에 일은 해야 되겠죠. 仕事はします。 일은 빡빡하지요. また大変です。 성적은 올려야 되겠죠. 成績も高めなければいけません。 스트레스 받지요. ストレスも受けます。 그러다가 피곤하잖아요. それで疲れ果てます。 이 메시지가 말씀이 나에게 들어올 수 있는 여유가 없는 거예요. この御言葉とメッセージが私に入ってくる余裕がありません。 아유, 내 예수 잘 믿어야지. イエスをよく信じないと。 좀 잘해봐야겠다. 금년에는 今年は頑張ろうと 생각은 그래요. 考えはそうです。 근데 못 따라와요. しかしそのようにはできません。 왜? なぜでしょうか。 말씀이 내게 안 돼. 御言葉が私のになりません。 여러분 한 주간 어떻게 사실 겁니까? 皆さんは1週間どのように生きますか。 주신 말씀이요. 내 것이 돼야 돼요. 与えられた御言葉が私のものにならなければいけません。 왜 예수 믿고 실패합니까? なぜイエスを信じて失敗しますか。 말씀이 없어요. 御言葉がありません。 하나님이 말씀으로 오셨는데 神が御言葉で来られたの 이걸 に 무시해버려요. それを無視してしまいます。 말씀 안 듣습니다. 御言葉を聞きません。 주일날만 1시간만 말씀이요. 主日それも1時間だけが御言葉です。 더 중요한 밖에서는 이 말씀이 필요 없어요. より重要な外では御言葉が必要ないわけ 내 です。 힘으로 내 지식으로 내 모든 걸 결정 선택 다 해버려요. 私の知恵、力、知識で全てを選択してしまいます。 그래서 하나님이 교회당 하나님이요. だから神は教会堂にいる神です。 나가면 하나님이 안 계세요. 外に出ていくと神だと言います。 오직 나요. ただ自分です。 내가 하나님이요. 私が神で 내가 す。 주인이요. 私が主人です。 본인이 모를 수 있어요. 本人はそれを知らないかもしれません。 문제는 자기가 모를 수 있다는 거예요. 問題は自分が知らないということです。 교인들이요 이렇게 세상에 살다가 아무런 응답을 못 받고 인생 마감합니다. このように何も知らずに結局は答えもなしに人生を終えてしまう。 세계복음해라, 전도해라, 선교해라. 말씀은 맞아요. 世界福音化しなさい、伝道しなさい。もちろん言葉は合っています。 근데 자기하고는 전혀 안 맞아. しかし自分とは全く合わないわけです。 자, 이게 자기하고는 안 맞아. 自分とは合わないわけで 나는 す。 지금 돈이 필요합니다. 私はお金が必要 나는 です。 지금 병 고쳐야 되겠어요. この病を癒して 나는 く 내 ださい。 자식에 문제 있습니다. 私の子供に問題があ 나는 り 지금 ます。 가정에 어려움이 있습니다. 家庭に苦しみがあります。 내 문제 해결만 받으려고 교회 오는 거예요. 私の問題の解決だけを望んで教会に来るわけです。 그러니까 하나님하고 소통이 안 되는 거예요. だから神との交わりがないわけです。 우선순위가 뒤바뀌어 버렸어요. 優先順位が変わっています。 이거 교회 옵니다. それで教会に来ます。 말씀 놓치지요. 御言葉を逃し、 기도 안 하지요. 祈らない。 하나님의 가장 절대적인 소원, 전도에는 관심 없지요. 神の絶対的な関心、興味である伝道には関心がありません。 그러니까 하나님께서 복을 주실 이유가 없어. だから神が祝福される理由がないわけです。 그러니까 교인들이요 복을 안 받겠다고 작정하고 교회 나오는 거예요. ある意味祝福をされないと心に決めてきているようです。 어떻게 보면 그렇게 나와요. そのように来ているようです。 하나님 나 복 안 받겠어요. 私は祝福されませ 안 ん。 주셔도 괜찮습니다. くれなくても大丈夫です。 그렇게 가지고 교회 나올 수 있다 이 말이에요. そのように来ることになっているわけです。 그렇게 어떻게 삽니까? どのように生きていきますか。 월급 받은 거 가지고 結局儲けたものを持って生きていき 이제 ま 이렇게 す。 살아가는 겁니다. 生きていくわけです。 그러니까 전도, 선교, 세계복음화, 교회 성전 건축은 기도지 생각이지 아무런 자기하고는 관심이 없는 거예요. 伝道や宣教や教会など世界福音化はただ祈りであって考えであって自分とは全く関係がないわけです。 그러니까 교회당이 무너지는 거예요. だから教会が崩れていきます。 선교사가 무너지는 거예요. 宣教師が崩れていきます。 그 아름다운 수종교회가 무너지는 거예요. 美しい教会であっても崩れていきます。 교인들이 와서 응답을 받아야 교회를 살리는데 응답을 안 받으니까 그렇게 잘지은 교회를 무너뜨려 가톨릭에 줘버려 이단들에게 줘버렸어요. 教会で信徒たちが答えを得て行かなければいけないのにそれができないために他の宗教に取られたりし 예수님이 ま 교회 す。 오셔서 어떻게 합니까? イエス様が教会に来てどのようにされますか。 예수님이 화나신 건 하나님이 화나신 거예요. イエス様が怒ったというのは神の怒り怒りです。 아니 예수님이 사랑의 하나님인데 왜 이렇게 화를 내실까? なぜ愛のイエスが怒りを表すのでしょうか。 예수님이 겁나게 화를 내셨어요. イエス様が本当に怒りました。 채찍을 만들었어요. 鞭を作られました。 휘둘렀어요. それを鞭を打たれます。 짐승을 내쫓았습니다. 動物を外に出し 자, ま 우리 した。 교회 오셔서 주님이 채찍을 들고 지금 뭐 쫓는 거예요. 그걸 어떻게 보면 私の教会に来てイエス様が鞭を持って追い出しているわけ 돈 です。 받자는 상을 뒤엎어버렸어요. いろいろな商売をしているものをひっくり返します。 예수님께서 성전을 청소하는 겁니다. イエス様が神殿を掃除されるわけです。 내 집을 강도의 구열로 만들었다 그랬어요.
私の家を強盗の洞窟にさせていると。 더 예수님께서 화나신 게 뭡니까? よりイエス様が怒られたことは何でしょうか。 동전 바꾸는 거, 짐승 바꾸는 거, 장사하는 것을 어디서 합니까? 動物を変えたり商売をする場所がどこになっていました。 예루살렘 성전 가면 터가 장소가 3개, 예배국이 3개 있어요. 神殿に行くと場所、庭が3つあります。 남자의 뜰, 男性の庭、 남자들만 예배보고 男性だけが 여자의 集まってます。女性の庭、 여자들은 그곳에 가서 예배봐요. 女性はそこで礼拝をします。 지금은 같이 보잖아요. 今は一緒に捧げていますが、 저희 어릴 때도 같이 못 봤어. 私が幼い頃も一緒に礼拝を捧げら 남자는 れません 여기서 でした 딱 。 봐야 돼. 男はこっち側、 여자는 여기서 봐야 돼. 女はこっち側。 지금은 뭐 아무데나 섞어서 보잖아요. 今はどこでも座れますが、 그리고 뜰 하나 더 이방인의 뜰, そして異邦人の庭が一つあります。 이방인들의 뜰. 異邦人たちの庭です。 이 세 가지 뜰 중에 하나님이 가장 귀하게 보는 건 이방인의 뜰이에요. その中で最も神が貴重に思われる異邦人の庭です。 교회를 왜 만들었어요? なぜ教会を作ったのでしょうか。 이방인들이 예수 믿어야 되니까. 異邦人たちがイエスを信じるためです。 교회 와서 이방인들이 여기 와서 예수님을 믿어야 되니까. 異邦人たちが教会に来てイエスを信じなければいけないから。 유대인들은 전도 선교에 관심이 없는 거예요. ユダヤ人たちは伝道と宣教に全く関心があります。 망할 민족이죠. 滅びるしかない。 하나님이 가장 원하는 곳에 神が最も願われる場 자기들은 所、 관심이 없어요. 本人たちに関心が 하나님이 가장 관심 있는 눈이 관심 있는 그 장소에 자기들은 관심이 없어요. 神が最も関心を持っておられる場所に自分たちは 거기에서 関心がありま 장사하고 せ 있는 ん。 겁니다. そこで商売をしているわけです。 하나님이 더 화나버렸어요. だから神が怒りを表します。 예루살렘 성전 40년 동안 이상 지은 성전 무너졌어요. 結局エルサレムの神殿は崩れます。 로마가 지도장관이 와서 무너뜨려 버렸어요. ローマによって崩れます。 여러분 무너지지 말기를 바랍니다. 皆さんは崩れないことを願います。 여러분에게 그리스도가 없으면 무너져요. 皆さんにキリストがないと崩れていきます。 하나님의 전도 선교 언약이 없으면 무너집니다. 伝道宣教の契約がないと崩れま 이게 す。 없으면 교회 와서 딴 걸 열심히 하는 겁니다. それがないと教会に通っていても他のことを熱心にします。 아까 우리 중직자 모임 하는데 남전도에서 이번에 남전도 회원끼리 포럼을 좀 해보겠다 그래요. さっき住職者の会議の時に男子伝道会でフォーラムを導かれたいという話がありました。 당연히 해야 되겠죠. 当然必要な部分です。 그런데 제가 이렇게 이야기했어요. 私はこのように言いました。 회원들이 하나님 말씀을 가지고 폴로 말할 수 있는 은혜가 없다. 男子伝道会に神の御言葉を持ってフォーラムできる恵みがない。 폴럼이 얼마나 좋은 거냐. フォーラムはとてもいいことです。 내가 하나님 말씀을 주일날 설교받은 거 가지고 내가 묵상하고 기도해서 여기서 내가 은혜 받은 거 응답받은 거 포럼하는 거 얼마나 좋은 거냐. 受けた御言葉を持って一緒に恵みを分かち合うフォーラムはとてもいいことです。 그 사람들이 폴로 말할 수 있는 은혜가 없다. しかしフォーラムができる恵みがないわけです。 내용이 없다. フォーラムの内容がありま 말씀이 せん。御 없다. 言葉がないわけです。 기도가 없다. 祈りがありません。 폴럼보다 다른 걸 붙들고 더 뭘 해야 되는 걸 그걸 해야 된다 이 말이에요. フォーラムよりも恵みをどうすれば分かち合えるのかを考えなければいけない。 포럼 하니까 못 오잖아요. フォーラムをしたら来れません。 할 수가 없는 겁니다. できないからです。 영적인 힘이 없다 이 말이에요. 霊的な力がありません。 여러분 오늘 하나님께서 우리에게 메시지를 주시는 겁니다. 今日神は私たちにメッセージを与えられます。 주님이 교회를 개혁시킵니다. 主は教会を改革されます。 개혁이라는 건 뭡니까? 改革というのは何でしょうか。 새롭게 뜯어 고치는 겁니다. 新しく作り変えるわけです。 교회 뜯어 고치라는 겁니다. 教会を新しく 새로 作り変え 개혁해라는 말입니다. 新しく改革しなさいと。 복음교회는 날마다 개혁해야 돼요. 福音の教会は毎日改革しなければいけません。 여러분 개혁하시길 바랍니다. 皆さんが改革されることを願います。 날마다 나는 우리는 그리스도로 개혁해야 돼요. 毎日私たちはキリストで改革しなければいけません。 교회 존재 이유가 뭡니까? 教会の存在の理由は何でしょうか。 하나님 예배해야 되겠죠. 神に礼拝を捧げる場所です。 구원받았으니까 救いを得ている。 말씀 잡아야 되겠죠. 御言葉を握ります。 기도해서 응답 받아야 되겠죠. 祈って答えられます。 권능 얻으셔야 돼요. 力を得る場所です。 여러분 좀 나가면 또 직장 나갈 거 아닙니까? また皆さんは職場に行くはずです。 일본이 만만치 않은 동네예요. 日本は難しいそのような国です。 인간관계도 해야 될 거 아니에요. 人間関係も厳しいで 여러분 す。 또 직장업에 대해서 뭔가 성적 올려야 될 거 아니에요. 皆さんの成績も上げていかなければいけません。 무슨 힘으로 할 겁니까? どのような力でそれをなさいますか。 여러분의 힘은 한계가 옵니다. 皆さんの力には限界が来ます。 결국은 한계 와요. 結局は限界が来 그래서 ます。 교회당에 와서 말씀 잡고 성령의 힘을 얻으라고 말이에요. 教会に来て御言葉を握って聖霊の力を皆さんが得てください。 제가 일본에 30년 이제 27년 되는데요.
한 곳에서 설교를 27년씩 한다는 건요. 그것도 쉬운 일은 아니요. 私がもう日本で27年目になりますが、一つの場所で説教を続けているというのもたやすいことではあり 강산이 ません。 3번 변할 거 아니에요. 年月がとてもどんどん変わっていき 제가 ま 뭐 해야 す。 되겠습니까? 私が何をするべきでしょう 제가 か。 힘을 얻어야 돼요. 私が力を得なければいけません。 말씀 잡아야 되고 御言葉を握って 기도해서 祈りを通して 성령의 힘을 가지고 일을 해야 聖 돼요. 霊の力を持って働かなければいけません。 병들어도 괜찮아요. 病があっても大丈夫 경제 です。 부족해도 괜찮아요. 経済が足りなくても大 성령의 丈夫 힘을 で 얻으시면 되는 す。 겁니다. 聖霊の力を得ればいいわけです。 그러면 나중에 하나님께서 역사하시는 겁니다. そうすれば後になって神は働か 이 힘이 없으면 교회 와서요. 업다운 되는 거예요. しかしその力がないと結局はダウンしてしまいま 어떤 す。 때는 올라갔다가 ある時はう 어떤 まく 때는 내려갔다가 ある時はダメだ 기분 ったり 좋으면 올라갔다가 気分が良かっ 기분 たり 나쁘면 내려갔다가 悪かったり 늘 업다운 하다가 인생 못 끝나는 거예요. いつもそのようにして人生が終わってしまいます。 다운돼가 인생 끝나는 거예요. ダウンしたまま人生が終わってしまいます。 하나님의 큰 비전을 해보지도 못하고 神の大きなビジョンをすることもできずにです。 교회는 여러분은 저는 힘을 합해겠어요. 우리는요 주님의 지성 명령인요 전도 선교해야 되는 겁니다. 私たちは力を合わせて神の至上命令である宣教をしていかな 이건 ければいけ 선택 ません。 과목이 아닙니다. それは選択ではありません。 필수 과목입니다. 必須であります。 이건 안 하면 안 되는 겁니다. それはしなければいけません。 이걸 하기 위해서 여러분 인생 살고 있고 돈 벌고 있는 겁니다. それをするために皆さんは人生を生きてお金を稼いでいる。 그리스도가 천명입니다. キリストが天命で 그 す。 천명이 나에게 오는 걸 소명이라고 그럽니다. その天命が私に来るのに対して証明。 이 그리스도를 나타내는 걸 우리는 사명이라고 그럽니다. キリストを表すのを使命と言います。 여러분은 천명과 소명과 사명이 있는 겁니다. 皆さんには天命、証明、使命があります。 이거 하는 겁니다. それをするわけです。 그게 교회당 회복이에요. それが教会堂の回復です。 이걸 가지고 여러분 평일날 세상에 나가는 겁니다. それをもって平日この世に向かって 말씀 성취하기 위해서, 御言葉を成就する 말씀 이루기 위해서 御言葉を成し遂げるために 현장에 나가는 겁니다. 現場に向かっていく 직장이 현장이요. 職場が現場でありま 여러분이 す。교회 일하고 있는 아르바이트가 현장이요. 皆さんがしているバイトが現場です。 사람 만나는 게 현장이요. 人に会う場所も現場です。 거기서요 그리스도 계획을 이루어 나가는 거예요. それをキリストの計画をそこで成し遂げていくわけです。 분명히 아셔야 됩니다. 皆さんはご存知でなければいけません。 여러분은 교회를 통해서 여러분의 영혼은 구원받습니다. 皆さんの魂は教会を通して救われます。 여러분은 교회를 통해서 축복받게 되어 ま 있습니다. た教会を通して祝福されます。 기억하셔야 됩니다. 忘れてはいけません。 여러분의 자녀는 가정은 교회를 통해서 축복받게 되어 皆 있습니다. さんの家庭と教会、子供は教会を通して祝福されます。 세상 사람들은 교회 와서 구원받게 되어 있어요. 世の人たちは教会に来て救われるようになってい 그래서 ます。 주님은 딱 두 가지만 남겨놓고 가셨어요. なので主はたった2つを残しました。 교회와 教会です。 말씀. そして御言葉です。 두 가지 남겨놓고 하늘나라로 가셨어요. この2つを残され天に行かれました。 여러분 교회에서 힘 얻으세요. 教会で力を得てください。 그리고 날마다 나를 개혁하세요. そして毎日私を改革してください。 내가 버릴 것이 뭔가를 찾으셔야 돼요. 私が捨てるべき部分が何であるのかを探さなければいけません。 버려야 얻을 수가 있는 겁니다. 捨ててこそ得ることができます。 안 버리고 교회 오시면 안 돼요. 捨てずに教会にいてはいけません。 말씀 들으면서 날마다 내가 뭘 버려야 할 것인가. 御言葉を聞いて常に私が何を捨てるべきなのか。 버려야 새로운 걸 얻게 되는 겁니다. 捨ててこそ新しいものを得るようになります。 버리는 사람이요 하나님과 소통이 되는 거예요. 捨てる人は神と交わることができます。 안 그러면 나 중심으로만 가득 차다가 나를 위해 살다가 이런 인생 마감하게 되는 겁니다. でないと自分中心で自分のために生きて結局人生は終わってしまいます。 하나님이 오셨습니다. 神が来られました。 교회 개혁부터 했어요. 教会の改革から始められました。 여러분이 교회입니다. 皆さんが教会です。 오늘 하나님 주신 메시지가 나에게 어떻게 적용될 것인가 여러분이 말씀 붙들고 한 주간 묵상하면서 찾아내시기를 바랍니다. 今日与えられたこの御言葉が皆さんに1週間どのように成就されるべきなのか黙想を通して 그래야 探し出 그분은 してください。 성장할 수가 있는 거예요. そうしてこそ成長することができま 하나님과 す。 포럼하시기를 바랍니다. 神とフォーラムをしてください。 사람 포럼 하나님과 먼저 포럼하세요. 神と先にフォーラムをしてください。 그래야 사람과 포럼할 수 있는 거예요. そうしてこそ人とフォーラムができます。 신앙생활이 승리하시기를 주의 이름으로 축복합니다. 信仰生活に成功されることを主の皆で祝福いたします。
기도하겠습니다. お祈りします。 하나님 우리가 교회당 중심으로 하지 말게 하시고 教会の中心ではなく、 교회 중심으로 살아가게 하옵소서. 教会として中心を持って生きていくことができますように。 개혁되기를 원합니다. 改革されることを願います。 정말로 날마다 말씀과 기도와 전도로 내가 달라지기를 원합니다. 毎日毎日、御言葉、祈り、伝道を持って変わっていくことを願います。 하나님께서 말씀 주실 때에 그 말씀 속에 순종할 수 있는 큰 은혜를 우리에게 주옵소서. 御言葉を与えられるときに、御言葉に従順できる大きな恵みを与えてください。 예수 그리스도 이름으로 イエ 기도하옵나이다. ス・キリストの皆でお祈りいたします。 아멘.